friends, welcome to Sassy Vlogs. నేను శ్రీకృష్ణ. ఈరోజు మనం దుబాయ్లో ఫేమస్ పార్క్ చూద్దాం. అదే దుబాయ్ సఫారీ పార్క్. ఈ పార్క్ని క్లియర్గా మీకు చూపించడానికి కొన్ని పార్ట్స్గా వీడియో తీసాము. ఫస్ట్ పార్ట్లో ఫార్మ్ యానిమల్స్. ఇప్పుడు మనం వెళ్తున్నది షేక్ మొహమ్మద్ బిన్ జాయద్ రోడ్లో. ఫ్లవర్ షేప్ లో ఒకటి కనిపిస్తుంది కదా, అదే క్రికెట్ స్టేడియం. మొన్న ఐపీఎల్ మ్యాచెస్ అక్కడే జరిగాయి. ఫైనల్లీ పార్క్ దగ్గరకు వచ్చేసాం. ఇప్పుడు మనం పార్క్ లోపలికి వెళ్దాం. ఎంటర్ అయ్యాక రైట్ సైడ్ పార్క్ ఉంటుంది, లెఫ్ట్ సైడ్ కార్ పార్కింగ్ ఉంటుంది. కార్ పార్క్ చేసి ఇప్పుడు పార్క్ లోకి వెళ్దాం. ఇదే పార్క్. పార్క్ కి ఆపోజిట్ సైడ్ లో విఐపి కార్ పార్కింగ్ ఉంటుంది. ఈ కార్ పార్కింగ్ పైన షెడ్స్, సోలార్ ప్లేట్స్, పార్క్ లో యూజ్ చేస్తున్న ఎనర్జీ అంతా సోలార్ ఎనర్జీ. ఇది టికెట్ బుకింగ్ ఏరియా. మనం ఇక్కడికి వచ్చి తీసుకోవచ్చు, లేకపోతే ఆన్లైన్లో కూడా తీసుకోవచ్చు. టికెట్స్ తీసుకుని ఇలా స్ట్రైట్గా వెళ్తే మనం పార్క్లోకి ఎంటర్ అయిపోతాం. పార్క్లోకి ఎంటర్ అవగానే ఈ చిన్న క్యూట్ పిగ్స్ ఉన్నాయి, ఇవే గినీ పిగ్స్. లోపలికి ఎంటర్ అయిన వెంటనే ఇలా ఉంటుంది. అసలు ఎక్కడ గ్రీనరీ తగ్గకుండా చాలా బాగా పెట్టారు. ఇదే మెయిన్ ఎంట్రన్స్. ఇక్కడ టికెట్స్ చెక్ చేసి లోపలికి పంపుతారు. మొత్తానికి 3-4 ఎంట్రన్సెస్ దాటుకుని పార్క్ లోకి వెళ్ళాము. రైట్ సైడ్ వెళ్తే వైల్డ్ యానిమల్స్, లెఫ్ట్ సైడ్ వెళ్తే ఫార్మ్ యానిమల్స్. ఈ వీడియోలో మనం ఫార్మ్ యానిమల్స్ చూద్దాం. ఇవి ఆఫ్రికన్ స్పర్డ్ టార్టాయిసెస్. ఫామ్ అంతా చూడడానికి ఎలా ఉంటుంది. ఒక్కొక్క షెడ్ లో ఒక్కొక్క రకమైన యానిమల్స్ ని పెట్టారు. ఇక్కడ మీరు చూడొచ్చు, ఒక యానిమల్ కి ఇంకొక యానిమల్ కి అంత డిస్టెన్స్ ఉంచారు. తిరగడానికి, పరిగెత్తడానికి వాటికి కావాల్సినంత స్పేస్ ఇచ్చి గ్రీనరీ మెయింటైన్ చేస్తున్నారు. ఇది యానిమల్ మనకు తెలియదు, ఎందుకంటే బయట బాగా ఎండగా ఉంది కదా, అందుకే లోపలికి వెళ్ళి పడుకున్నా. బయట నేమ్ బోర్డు కూడా లేదు. నెక్స్ట్ యానిమల్ స్టేబుల్. దీన్ని చూడండి ఎంత స్పేస్ ఇచ్చారో. ఇది డాంకీ. ఎవరన్నా వచ్చి కమ్ హియర్ అని పిలిస్తే మంచిగా వచ్చి
పక్కన ఆవులు ఉన్నాయి కదా, ఈ నిజమైన ఆవులు కాదు, బొమ్మలు. దూరం నుంచి చూస్తే నిజమైన ఆవుల్లో కనిపిస్తాయి, దగ్గరికి వెళ్ళి చూస్తే బొమ్మలని తెలిసింది. ఇది గోట్స్ షెడ్. ఇప్పుడు మనం చూసేద్దాం డిఫరెంట్ టైప్స్ ఆఫ్ బర్డ్స్. నెక్స్ట్ మనం వినొచ్చు అనిమల్స్ అరుపులు. ఇవి హార్ట్ బీట్. ఇప్పుడు మనం చూస్తున్నాం డక్. నెక్స్ట్ వీడియో ఫుల్ వైల్డ్ యానిమల్స్ గురించి, అసలు మిస్ అవ్వకండి. ఇది అంత పెద్ద ఆస్ట్రిచ్ తెలుసా?
subscribe.